폰을 예청 깔았거든요. 이제 원래 하던 계정은 이제 다른 폰에다 계정을 넘겨주고 그다음에 새로 깔았거든요. 어디냐? 아직 저는 계정 때문에 세계관 성장을 하고 있거든요. 연락을 진행하고 있습니다. 초반이어가지고 이따가 1분 뺀 다음에 어떻게 로직을 보이면 여기 끝낼 수 있거든요. 너무 답답해. 적응이 안 돼서 진짜. 항상 이 소리통 성장을 깨고 있는데 이게 머니 속도가 너무 빨리 늘어요. 원래 하면 이거 한 10초에 한 몇천만 뛰는데 이제 이것도 따다다다다 바로 파워 켜고 일분째라고. 네, 일본은 사실은 진배구형이 없어도 있어야겠긴 하는데 진배구형이 있어야겠나? C는 그때 쓰면 되거든. 진배구형은 일정 1분 때. 그렇지. 지금 대포 때문에 싹 다 죽었거든요. 좋아. 끝났어요.
스테이지. 있거든. 친구가 시간을 끌어줍니다. 이제 신을 얻어보도록 하겠습니다. 바로 이렇게 신을 얻으라고. 네, 신을 바로 얻어주고. 그만해. 어디야? 선물이 이것만큼은 해본 것 같은데. 뭐야? 이렇게 많이 속도가 빨라진다. 한 번도 진 적이 없거든요. 일단 세계편이 좀 어렵. 일장은 쉬워요. 근데 후반부 가가지고 약간 좀 나사에서부터 그렇게 나겠다. 빨간 애들이 개 많이 나와가지고. 근데 약간 애들이 이제 나사 빨간 거 많이 나온다고.
해가지고 가르쳐주거든요. 나는 뭐 솔직히 의식의 정도는 하나는 있어야지 가르칠 수 있지. 의식이 없으면은 또 힘들 거예요. 저는 의식이 있어야 그 있잖아. 진짜로. 나왔다. 오케이, 진짜 고양이. 사야 되겠다.
떴어. 우슈가 떴어. 드디어 떴다. 오케이, 좋습니다. 아, 이런 거 좋지. 필요 없어. 필수 필요 없어. 뭐야? 한정 소리가 많은데. 신기하네. 여성들 중에 한 정도는 살려야죠. 이것도 좋기 때문에.
좋은 것 같습니다. 바로 럭키 티켓. 잠시만. 응? 뭐? 핫도그. 성능부로 갑시다. 알겠어. 자, 와, 이거지. 자, 여러분들 제가 이걸 원했습니다. 이건 근데 진짜 데이트일 것 같은데. 오늘 방송 여기서 마치도록 하겠습니다.